สบายดีพี่น้อง สบายดีตอนค่ำๆ พี่น้อง ได้มุงแล้วพี่น้องเอ้ย ได้มุง แต่ว่าสังกะสีบ่พอพี่น้อง ยังข้างหนึ่ง ยังข้างหนึ่ง สังกะสีบ่พอ สังกะสีบ่พอพี่น้องเอ้ย สังกะสีบ่ทันมาส่ง มันเข้าสนิมเนาะ สังกะสีเก่าเข้าสนิม โฮงงัวคันไถคักแน่ แต่ว่าเพิ่นปะ เพิ่นกองไว้ เพิ่นบ่ไว้เรียบร้อย ก็เลยเข้าสนิม เป็นไรสั้น ไม่จะ สองอันนั่นแหล้ว สายยาวเบิดทำทางข้างมันนี่เป็นไปได้ ปากบ่อนบวมบวมพี่น้องเอ้ย มีปลากดคัง มีปลานิล มีปลาตะเพียน มีปลาอีตุเด้นี่พี่น้อง เห็นบ่ มีหลายอย่างปลานะพี่น้อง สังกะสีมาแล้วพี่น้อง สังกะสีมาก็ได้ค่ำ สิได้เมือก่อนเด้ โอ้ สังกะสีมาเลย แต่ว่าค่ำเลย สิได้เมือก่อน เบรกซะก่อน ค่ำเลย อื่นจั่งมามุงใหม่ อ้าว บ่พอแล้ว สังกะสี สังกะสีมีพอแล้ว ได้มาก้อเดียวก็ลอกก็ล่องนี่ เฮ้ย บ่าวสีนนท์คนโก้พี่น้องเอ้ย ไป เพิ่นจั่งแปลกแท้ มาแต่กี้คือว่าสองก้อ เพิ่นมาบัดนี้ก้อเดียว ฮะ เออ ก้อนเดียวมันผู้เดียวมันก้อนไม่ได้นะ อยู่ผู้เดียวนะก้อนเดียวก้อนสองอัน ทางน้ำปลาเมาเลย โอ้ ก็พากันตัดหญ้าแซวๆ แล้วเนาะ ค่ำแล้วเนาะ ว่าเสียงเครื่องตัดหญ้าแซวๆ แล้วว่าค่ำเลย หมดแสงแดดเลย ก็สิได้มื้อห้านตัดหญ้าและค่ำเลย ฮะ เออ มีเลิกก็เลิกเอาแล้ว คันมีเลิกมันก็ค่ำแล้ว อาศัยเสื้อกันบ่ดูบาดนี้ พอดีเปี้ยอันนี้ จักแผ่น 13 บ่ แผ่นเท่าไหร่ บ่ กะละ 100 เพิ่นกะละแผ่นละ 100 ส่งรอบแลง แล้ว แล้วมื้อนี้ มื้อนี้แล้ว มื้อนี้เนาะ มีแล้ว แล้วแป้นเด้ แป้นน่ะเขาสั่งมาแป้นหนึ่งบ่ จักแป้นมีพอเด้นี่ แป้นได้แต่แป้นขี้ถุงนี่เฮ็ดกับจักกันอะไร เฮ้ย มีได้ขี้ลายแล้ว มันกบมีได้ มีได้ขี้ลายนี่ก็กบไปแล้ว เบิดกบกับคู่หนึ่งมันหลายล่ะ โอ้ย นี่บ่แล้วแต่ว่า มีได้เฮกกบแล้วฮัก แต่ว่า ถ้ามันคันมีแม่นแป้นขี้ปูนนี่สิกบอยู่ ก็มีกบมันก็ลูบ อันนั้นแหละ อันนี้มันลูบไปบาดเดียวเท่านั้นแหละ มันก็หมดแล้ว เออ มันจึงให้มัน ค่ำมืดปืดตาพี่น้อง เลิกจากงานมาเนาะ มาเกี่ยวหญ้าต่อพี่น้องเอ้ย มาหาเกี่ยวหญ้าให้งัวต่อ เฮ็ดแนวใดล่ะพี่น้อง คันบ่เกี่ยวงัวก็สิหิว หาเกี่ยวหญ้าให้งัวต่อพี่น้อง บ่ หญ้าก็งามอยู่พี่น้องเอ้ย เกี่ยวบ่ดนดอกสองสอบ เกี่ยวบ่ดนดอก เลาะเบิ่งซะก่อนแต่ว่า ในสวนมันเนาะพี่น้อง แต่ว่าบ่มีมันพี่น้องเอ้ย สวนมันแต่ว่าบ่มีมัน มันเพิ่นบ่งาม มันก็เลยหญ้าเกิดพี่น้อง มันบ่งามหญ้าก็เลยเกิดพี่น้อง คาดว่าบ่เหิงเนาะ ใช้เวลาประมาณครึ่งชั่วโมง สองสอบ คิดว่า งัวเขาเข้ามาย่องพี่น้อง เนี่ย เอาตัวยาวๆ นี่แหละพี่น้อง นะ เกี่ยวหญ้าก่อนพี่น้อง เดี๋ยวแป๊บ แล้วล่ะพี่น้อง ได้สองสอบพี่น้องเอ้ย จนตะเว็นแดงพี่น้อง จนตะเว็นแดงได้สองสอบ ทีเดียว มา ขึ้นรถก่อน สบายดีพี่น้อง อ่อน เนื้อแตกเนื้อแตน ได้สองสอบ ฮ้อนฮ้อน ได้สองสอบพี่น้องเอ้ย จนตะเว็นแดง จนค่ำจนมืด มาแต่เฮ็ดงานค่ำเนาะ มาแต่เฮ็ดงานแวะซื้อข้าวผัดให้ลูกเลยกะ มาเอากระสอบออกมาเกี่ยวหญ้าพี่น้อง อยู่สวนมันเขาเจ้านะพี่น้อง ได้เวลากลับแล้วบัด จนตะเว็นแดง ไปครับ บาดนี้พี่น้อง ตะเว็นจนตกดิน เลิกงานค่ำ หนทางก็ไต่คันไถนาเด้พี่น้องเอ้ย ไปแนวใดบาดนี้ คือขี้ตมแท้อันนี้ โธ่ ทางหน้าก็คุม ทางข้างก็ขี้ตม กระสอบหญ้าบ่ตกซะบ่เนาะ พบพ้อกันคลิปหน้าพี่น้อง ฝากกดไลค์กดแชร์กดติดตาม ฝากเบิ่งฝากชมเด้อ ขอบคุณเอฟซีทุกท่านที่เข้ามารับชมเนาะ ฝากเบิ่งฝากชมเด้อพี่น้องเด้อ สบายดี